আসসালামু আলাইকুম। আজকে আমরা একজন ভাইরে ইন্টারভিউ লইমু যে লন্ডন আইছইন স্টুডেন্ট ভিসায়, আইয়া কিলা লাগের এখন। ও ভাই সাব, ও ভাই আউকা চাইন, কলা বাদে আতাইবা না, ও ভাই আউকা, ও ভাই আউকা। জি, ও ভাই, একটা কলা খাই নাই। অনো থইয়া আউকা আপনে, ও ভাই আউকা, জলদি আউকা। আচ্ছা, আপনে যেন স্টুডেন্ট ভিসায় আইছইন ভাই দেশো, কিলা লাগের? ভাই, মোটামুটি ভালা লাগের, কিন্তু পয়সা পয়সা নাই, তখন কুনু সময় থাকা লাগে বাস স্টপো, মসজিদো, বাক্কা কষ্ট কররাম ভাই সাব, কিন্তু আল্লাহর হুকুমে মোটামুটি ভালা আছি। বাকি কুন কিতা অইবো সব বুঝরাম না। তে আইলা কেনে তে? আইছি এখন তো সব টানে চাচাইন্তে আনছইন, ভাতিজারে খাস কইয়া আইবে লন্ডন। আইলাম তো ঠিক আছে, রোজগার কররাম, ভালাও লাগের, ভালাও লাগের, মানুষও ভালা লাগের। কিতা করবা, একটু কষ্ট আগে, আগে যেলা দেশো থাকতে যেলা কইতা লন্ডনো টেকায় গাছো টেকা ধরে, ইটা কিতা এখন জি না, জি না, হয়তো গাছো টেকা থাকলে আমি ওগুলো গেছলাম না আমি, বুঝছো নি? ওগুলো বস্তা।